기침 오래 갈 때 의심해야 할 질환 3가지. 1. 천식. 천식은 기침, 가래 등 감기와 비슷하지만 쌕쌕거림, 기침, 숨가쁨, 심박수 증가, 호흡 곤란이 동반된다면 치료를 받아야 해. 2. 만성폐, 세성폐 질환. 세계적으로 매년 350만 명이 사망하는 질환으로 만성 기침과 가래가 계속돼 가래가 누렇거나 끈적거리고 객혈이 있는 경우 숨이 쉽게 차거나 호흡이 불편하다면 꼭 검사를 받아봐. 특히 흡연 경력이 오래된 경우라면 발병 확률이 높으니 주의하도록 해. 3. 결핵. 2021년에 결핵 때문에 전 세계 160만 명이 사망했는데 가장 흔한 폐결핵은 70% 이상 기침과 가래가 동반된다고 해. 보통 기운이 없고 입맛이 떨어지거나 체중이 감소하면서 가슴 통증, 기침이 지속되고 가래에 피가 섞인다면 꼭 진료를 받아봐.